ถ้าอู้เถิงเรื่องแม่น้ำปนเปื้อนก็คล้ายกั๋น ก็คือเกิดจากก๋านตี้มันมีก๋านทำเหมืองแบบเหมืองตี้บ่ได้มาตรฐาน เกิดขึ้นเต็มไปหมด แล้วมันผุดเป๋นดอกเห็ด โดยเฉพาะยิ่งตั้งแต่หลังรัฐประหาร เพราะหยัง เพราะว่าชนกลุ่มน้อยเองเนี่ย เปิ้นก็สู้กับรัฐบาลเนาะ เปิ้นก็ต้องหาสตางค์อะ หาทุนเปื้อจะไปซื้ออาวุธ เปื้อจะต่อกรกับรัฐบาลได้ ดังนั้นมันก็เอื้อหื้อเปิ้นเอาทรัพยากรตี้เปิ้นมีมาขาย ทีนี้ด้วยความตี้มันบ่มีมาตรฐานอะเนาะ มันก็ทำหื้อมันสร้างผลกระทบตางสิ่งแวดล้อม และตี้ฮ้ายกว่าไปนั้นคือผลกระทบเนี่ยมันบ่ได้เกิดแค่ในเขตเปิ้น ครับ แต่มันเป๋นผลกระทบตี้ส่งมาตี้ตางเฮาเนาะ แล้วก็ปรากฏว่าต๋อนแรกเฮาก็นึกว่ามันมีแค่แม่น้ำกกเนาะ ตี้ผ่านเจียงฮาย ผ่านแม่อาย แล้วก็ผ่านเจียงฮายเนาะ ปรากฏว่าต๋อนหลังมีแม่น้ำโขงตวย แม่น นะ มีแม่น้ำสาละวินตวยเนาะ ซึ่งมันก็กระทบตึงเจียงฮาย ตึงแม่ฮ่องสอน ตึงเจียงใหม่เนี่ย ไอ้อย่างเงี้ย แล้วก็ปรากฏว่าตี้ผ่านมาเนี่ยมันแก้ปัญหาแบบว่ากระทรวงใครกระทรวงมันอะ แล้วเรื่องเนี้ยอย่างตี้บอกเบสก็คือว่ามันเป๋นเรื่องระหว่างประเทศ คุณก็ต้องใจ๊กลไกระหว่างประเทศ แล้วมันซับซ้อนเนาะ เพราะว่ามันบ่ได้อู้พม่าแล้วมันจบไง แม่น คือคุณต้องไปอู้ชนกลุ่มน้อยอะ คุณต้องมีชั้นเชิงในก๋านตี้จะแล้วเจรจาอย่างเนาะ บ่หื้อพม่าแบบว่า เอ๊ะ คุณแอบไปอู้กับเปิ้นได้อย่างใดอะเนาะ เพราะว่านี่คือประเทศเนี่ย มันจะมีประเด็นไอ้หมู่เนี่ยตี้ค่อนข้างอ่อนไหว แล้วมันอาศัยความแบบว่า ความศักยภาพของรัฐบาล